百花朵朵开。 在党的文艺方针政策指导下，全国各地几代越剧工作者以锐意进取、大胆创新的精神，共同创造了越剧百年的辉煌成就。 首先上场的是上海越剧院的著名演员钱惠丽，她将为我们献上一段为迎接16大而创作的越剧开篇。 我们掌声有请钱惠丽。在我们越剧舞台上啊，真可以说是百花争艳，流派纷呈。因为这个流派纷呈呢，就是我们越剧艺术的一大亮点啊。 是这样。 你看，正是有了这些越剧流派创始人，我们这些老艺术家们的不断耕耘、辛勤努力，才构筑成了我们越剧音乐的丰富多彩。 那么今天晚上呢，来自14个流派的众多优秀传人，就将在舞台上轮番亮相，为我们展示风格迥异的流派特色。 好了，接下来上场的是上海越剧院的青年演员张宇峰，他将为我们献上的是陆派名剧《送花楼会》。 我们掌声欢迎。哎，张明全啊，这个陆派唱腔啊，可以说是非常的清纯明亮啊， 没错。 松弛委婉。那么刚才的《送花楼会》呢，非常恰如其分地展示了陆派的这一特点。 是啊，说到陆派，人们就会想起陆锦花老师，因为陆锦花老师现在住在美国，因为身体的原因呢，她今天不能来到上海参加我们这个盛会，但是她还是特地从美国洛杉矶给我们发来了一封贺电。这样，我把这封贺电给大家念一下。陆老师的贺电是这么写的：亲爱的观众，节日好！当我闻听上海美琪大戏院在国庆期间要举办盛世越苑迎盛会的活动时，顿觉祖国是国泰民安，喜事盛会多。作为海外游子的我，感到格外的高兴和万分的欣慰。同时想起流派创始人，我的舞台姐妹们都已年近古稀，还能神采奕奕地登台祝贺，这不仅是她们个人的福分，也是越剧界的幸福。可惜，我因为健康原因不能飞回生我养我的故乡上海，和大家一起共同庆贺盛会，深感遗憾。往事如云，艺术永存，相信越剧事业在党的指引下，一定能更上一层楼。在这儿，再一次的敬祝亲爱的观众和前来观摩的领导节日快乐，祝愿我的舞台姐妹们健康长寿，祝愿我的故乡和祖国繁荣昌盛。最后，遥祝演出成功。陆锦花，2002年9月22日于洛杉矶。我们对老艺术家的深情厚谊，掌声表示感谢。哎，张明选啊，在听了这个陆派传人的演唱之后，我们是不是来听一段这个吕派，好不好？好啊，各个流派是都各有千秋啊。对。那么大家知道，这个吕派唱腔呢，是以这个委婉流畅啊，这个清新华彩著称的。没错。而且吕瑞英老师的这个戏路也非常宽广，无论是花旦呐、青衣还是刀马旦，她都非常的胜任。那么接下来呢，咱们就要请出来自浙江诸暨越剧团的青年演员周柳萍，她是吕派传人，她要为我们演唱的是《穆桂英挂帅》选段《出征》。好，掌声有请。不为官二不为坏，为的是大宋江山和众黎民，叫那满朝文武快一快，才是个报朝臣。穆桂英53岁不服老，不凭你出身不为营门。对谁今生把大长今。见风光刚做仙人随路娇艳，她是初生犊儿不怕虎，她怎知将教必成送君亲。今日里我要把儿教训，不管不教真成神。 我们都知道，在我们越剧舞台上的这个旦角的流派也非常多。那能不能告诉我们大家，这个擅演这个悲剧的悲旦最著名的是谁？ 那还用问吗？观众朋友都知道是谁啊？当然是戚雅仙老师了。 我听到观众朋友都在说戚雅仙老师，的确是这样。你看戚雅仙老师在舞台上呢，她擅长扮演那些温柔、多情、善良、善感的女子的形象， 没错。 从而就形成了缠绵、醇厚、朴素、深沉的戚派的唱腔。 那么今天晚上呢，也为大家请到了一位非常优秀的戚派传人，她就是来自江苏省南京越剧团的青年演员朱琳。那今天晚上呢，朱琳为大家献上的是戚派名剧《白蛇传》中的选段《河波》，我们掌声有请她。哎，张明全啊，既然说到了这个戚派呢，观众朋友自然而然地会想到毕派啊。 那没错啊。 因为戚毕，戚毕呢，一直是这个越剧舞台上的著名搭档。 是啊，特别有意思的，你看这个戚雅仙老师在台上是擅长演悲剧，而毕春芳老师呢，擅长演喜剧。 喜剧啊，这个一悲一喜很有意思。你看这个朴素的戚派，加上旋律轻松的毕派，是最能显示出我们越剧舞台上这个悲喜交融的一大特色。 没错。那么接下来，上海越剧院的青年演员丁笑娃将为我们献上一段毕派名剧《林冲》中的选段《风穴山神庙》。 大家掌声欢迎。 想起那日上天边，一封休书把情开。娘子啊，林冲岂愿将你问？为的是怕你受连累。不知你别后光景是何样？横家乡远在千里外，我身在沧州，心在江。不知是何年何月把东京回。我这里吉凶未可知，你那里生死存亡我难以猜。刚才我们欣赏过的像吕派啊、戚派啊这样的旦角流派呢，其实都是在袁雪芬老师袁派的基础上，然后呢，结合自己各自不同的嗓音特点而形成了一种流派。 其实呢，除了刚才我们提到的这两个流派，金派创始人金采风老师呢，也是在这个继承袁派的基础上，融会贯通了其他的唱腔成分，逐步形成了自己刚柔相济的演唱特点。 那么接下来，来自越剧故乡浙江嵊州越剧团的金派传人黄美菊就要为我们献上一段汉文皇后选段《祭地》。 好，我们掌声有请。弟弟，姐姐求得万岁的恩准，与弟弟诀别来了。弟弟。弟弟呀！可怜你落地开颜，母遭殃，我是有做姐姐，有做娘。夜来伴作为你生穷将，怀抱吐血红泥入梦乡。弟哭一声，姐心啊痛。弟葬一坟，姐欢畅。更是伤心离别人，我是一步一回一段肠。日有阴时，月有阳秋。好弟弟呀，你听话不发。姐姐我安排你灵柩归故乡。 在我们越剧舞台上，这个老生行当其实也占有非常重要的位置。 没错。那么，著名越剧老生徐天红老师的徐派唱腔呢，就非常讲究以情声腔，并且吸收了绍剧的音腔，形成了自己高亢苍劲的唱腔特色。 那么接下来要为我们演唱的是上海越剧院的青年演员黄慧。黄慧她师承陆派，她是一名陆派小生，但是她徐派老生也唱得很好啊。 徐派也唱得好。 是，她今天就要以徐派老生的形象出现在我们观众朋友的面前。 那唱的是哪一段呢？ 唱一段《红楼梦》选段《吃宝玉》。 哎，赶快掌声有请黄慧。 天哪！想我贾府诗礼簪缨之族，富贵功名之家，竟出了你这个不忠不孝的孽子。你不能光参参胸有计，你不能为家落高登。想那丫头戏子剧本呀，做出了颠倒门楣事情。不如今朝去革命，免将来侍奉杨世钧。我今日当是父孽子，明日我情愿剃头。真没想到，一个陆派小生，他的徐派老生也唱得那么好。 对呀，你听台下是满堂喝彩声啊。 没错，没错。 那么听完了黄慧的《吃宝玉》之后呢，要为大家请上一位旦角演员，她就是优秀的张派传人吴国兰。 哎，一说到张派呢，我们就会想起张派的创始人张云霞老师。 对，张云霞老师。 你看，张云霞老师呢，她非常注重这个人物的内心体验，善于刻画各种不同性格的人物。而且这个张派的唱腔呢，它是在袁派的基础上脱胎于袁派，又兼续了傅派。平时呢，也从那个兄弟的剧种当中啊吸取养分，所以就形成了清丽多姿张派的独特的色彩。 对，那么今天晚上呢，吴国兰为大家带上的是张派名剧《貂蝉》选段，掌声欢迎她。刚才呢，我们欣赏到的戚、张、金、吕四种旦角流派呢，都是源自于这个袁派。哎，张明全，接下来我们是不是跟大家说一说袁雪芬老师的袁派，好不好？ 那当然了。那说到袁雪芬老师创作的袁派啊，我们就会想到这个袁派的旋律是非常的淳朴，节奏多变，感情真挚是声情并茂。对。特别是袁雪芬老师和琴师周宝才的合作啊，创作了《拆调腔》。对。这个《拆调腔》呢，现在已经经过了众多的越剧演员的不断的丰富和努力之后啊，成了我们越剧音乐的主腔。 那么今天晚上呢，来自江苏省南京越剧团的优秀青年演员陶琪将为大家献上双列记选段《夸夫》。 这也是我们袁派的一段经典的唱段。 好，掌声欢迎她为大家演唱。 建云啊，你看，你一谈到我们越剧的流派，我们不能不说尹派。尹桂芳老师可以算得上是我们越剧界的一代宗师。 那尹桂芳老师呢，非常善于这个借鉴吸收啊，注重性格表演。她的尹派唱腔深沉流畅，隽永醇厚，非常的得到我们观众朋友的喜爱。 是啊，那么尹派的优秀传人有很多，那么今天要为我们演唱的是我们尹派弟子当中最年轻的一位，那就是上海越剧院的优秀青年演员，我们的东方戏剧之星王清。 王清。 王清将为我们演唱的是《盘妻索妻》选段《洞房》。 好，掌声欢迎这位尹派小生。观众朋友，在精彩纷呈的越剧流派当中呢，平易、质朴、自然流畅的王派唱腔是深受广大观众朋友的喜爱。 听到掌声就知道大家对他的这个喜爱了啊。 没错。 那确实是这样。作为王派创始人的王文娟老师呢，是一位非常善于塑造人物的性格演员。她塑造的林黛玉、鲤鱼精等角色呢，是得到了观众的喜爱。 那么接下来，上海越剧院的优秀王派传人，前不久刚刚获得白玉兰奖的王志平，就要为我们献上一段《西园记》选段。 大家欢迎。心。莫非是切莫提亲无不用，夫妻不敬西园门。莫非是多情不甘相思苦，深受熬煎心得病，要对红楼叹佳音。只盼我妙手回春算是心。总算我情死不遂，也难诉我这无言相思情。 听了王派啊，哎，那就少不了要听徐派了。 当然，徐王，徐王嘛。 是啊，徐王，徐王是珠联璧合。 那么徐玉兰老师的徐派唱腔呢，除了继承这个越剧的传统老调之外啊，还广泛吸收了京、绍、杭等剧种的声腔成分，以其高亢激越的鲜明特色，在柔美委婉的越剧唱腔中独树一帜。 说到徐派的弟子有很多， 对啊。 优秀的传人也不少。那一说到徐派的大弟子，人们就会想起金美芳老师。 哦，金美芳老师， 是。金美芳老师，大家非常熟悉和喜爱的一位演员。那虽然她现在是旅居在美国，但是她这次一接到我们这次盛会的邀请啊，马上从美国飞到了上海。下面我们就欢迎金美芳老师为我们演唱一首《燕燕》选段。 掌声欢迎。为父。说到这个越剧老生流派呢，除了刚才我们欣赏到的徐天红老师的徐派之外啊，还有张桂凤老师的张派。 是啊，张桂凤老师呢，她擅长刻画不同性格的人物，所以在我们越剧界素有性格演员之称。所以这个张派唱腔也是刚劲有力，自成一格。 哎，这个张派弟子也很多啊。 是啊。 那么今天呢，为大家请到的这位优秀张派传人呢，是来自浙江省温州越剧团的青年演员郑曼丽。 郑曼丽要为我们献上一段江姐选段，让我们掌声有请。 热血在红。满天。革命人勇进城，身随狮子长城，送到蓬巴大地震，壮怀千秋撼人心。老同啊，我的好政委，我的好同志，你万古长情。天牢难，血在沸腾，怒在心。同志们，复仇声连天震，横压山峰强人来，强人来，一个个磨刀抬出阵。我也想把可是不能，不能。 刚才呢，我们说到越剧界的著名悲旦戚雅仙老师。对。其实，在越剧界呢，除了戚雅仙老师之外，还有一位擅长演悲剧，塑造了一大批富有反抗精神的悲剧妇女形象的老艺术家。 我知道了啊，你说的一定是傅派创始人傅全香老师。 是啊，傅全香老师呢，还有我们越剧花腔女高音之称啊。对。你看这个傅派唱腔啊，它是借鉴了京剧程砚秋的程派，还有昆曲、评弹等各个兄弟剧种的精华。所以呢，这个傅派唱腔真假嗓音是结合得非常好，形成了委婉绚丽、多姿多彩的特色。 哎，那么今天晚上呢，为大家请出的这位傅派花旦啊，是来自宁波小百花越剧团的优秀傅派传人洪芬飞。那么今天晚上呢，她将为大家献上的是《孔雀东南飞》选段《雀盟》，我们掌声欢迎她。其实呢，我们说这个越剧界的黄金拍档啊，除了刚才我们欣赏的戚碧、徐王，当然还得提一提范傅了。 那当然要提范傅了。你看，范傅，范傅，傅是傅全香老师，范当然是范瑞娟老师了。 哎，这个范派呢也是很有特色的啊。范瑞娟老师呢擅长演正直敦厚的角色，所以她的范派唱腔也形成了稳健淳朴的鲜明特点。 那么接下来，来自浙江杭州越剧院的范派小生徐明就要为我们演唱一段《莲花落》。 大家掌声欢迎。 老爷奶奶，做做好事吧。哎，这位大姐，行行好吧。啊，你问我年轻轻的，为何落到如此光景啊？ 娘娘听我讲哟，何呀何子连连，叫花的也有谢的高莲花，那个莲花落哟。有件事我也曾搞错司马扎金袍，四书五经读糟糟，为只为英雄园中结情好，恩爱夫妻难轻抛。莲花，那个莲花落哟。 啊，你问我为何落到如此地步？啊！ 银钱用完了，宝儿砸了脑，马儿被打了，来信被卖掉，将我赶出门，只落得穷途潦倒。我的妻不知哪里去了，我落难人不得已了。因此上当唱一个莲花落，莲个莲花落咿哟吼。 啊，观众朋友，戚派传人金静呢，曾经是上海静安越剧团的当家花旦。后来她旅居到了日本以后呢，虽然人离开了越剧舞台，但是她的心却念念不忘我们的越剧事业。 那么今天晚上呢，她也来到了这里，要为观众朋友献上的是久违的《龙凤花烛》选段《四季一》，掌声欢迎金静。 小女儿啊，冰天天雪地风似箭。娘亲不在你身边呀，已在淮南。从今后，叔叔教导要牢记，寒窗勤读莫荒废。但愿你有朝一日身如此，娘死九泉莫一别。大家知道呢，曾任上海静安越剧团团长的杨文蔚啊，素来有小毕春芳之称。 没错，他可以说是深得毕春芳老师的真传。你看杨文蔚在台上这一招一式、一颦一笑啊，几乎是达到了惟妙惟肖的地步。 对，那么今天晚上呢，这位小毕春芳给我们带来的是毕派名剧《三笑》中的选段《点秋香》。 让我们掌声欢迎杨文蔚。 今逢太师恩雨，点穴佳偶，请各位姐妹上堂。小爷大来大王上，顷刻庭中闹声喧。采光鬓影皆斜动，一手环眉不一般。阖府姊妹都到齐，暗点先生我唐金元。世上姻缘要凭媒啊簪，我恰可成一线媒眷。姐妹们谈笑争先后，却不见秋香媒婵娟。时辰已到将开点，岂因妙房我心思乱，哎呀，心思乱啊！不见秋香，这便如何是好？哎呀来呀了，众人并立华堂上，玉貌仙子若秋香，我即刻上前将她点啊。情急为路显轻狂，我凡事从容行事慢点点，最后一步要装得像。不能怪啊，小夫要来闹不平。合府姐妹多的个，最后只有一秋香。啊，秋香姐姐呀，丹桂一枝满庭芳，羞煞卿友口不详。要是玉女下凡来，凤到仙界人间家。我作画，你随手调颜色。我读书，你红袖可添香。红丝巧绣有情人，月老坐淑女上。小爷今日作宾人啊，我就与秋香姐姐配鸳鸯。啊呀！我们越剧观众朋友都知道啊，《碧玉簪》和《盘夫索夫》呢，是金采风老师最有名的两出戏。是。那么接下来，来自浙江杭州越剧院的金派花旦谢群英呢，就要为我们献上脍炙人口的《盘夫》选段，让我们掌声有请谢群英。啊，官人，为妻我倒可有一比呀。啊，官人，官人你好比天上云，为妻可比是月老边星，那月上两泪我心也明啊，月上暗泪我心啊也昏。官人你煞有千斤担，我为妻分挑500斤。问君你有呢喃的事啊，你快把真情说来我听啊。冤家，见冤家。定有心事不肯讲。他说道不是钱塘是南京，不信张来是笨，笨，哎呀，这笨字下面有文章。哎呀，官人啊，在证人面前莫说假，你在家人跟前莫瞎讲。你欺前不把真情说，我问你要与谁商量啊？我今日不问他真情的话，好似狗头挂心上。死了，不得使你下楼去。我要到书房去问断详。我们知道张桂凤老师呢，她塑造了众多的艺术形象，那么其中刘彦昌无疑是非常成功的一个艺术形象。哎，那么所以呢，二堂放子啊，也成了张派的经典折子。你看，在上海越剧院的几乎每一个年轻的老生演员当中，都受到过张桂凤老师对这出折子戏的亲授。所以大家也说呢，这个折子也是张派老生演员的一块试金石。没错。好，那么接下来呢，就让我们一起欣赏优秀青年演员张海玲在这个折子中的精彩演唱，掌声欢迎。天上人间迢迢，心中事。谁人知晓？我演唱是的什么金榜题名中魁首，得配相国千金女，流光似水一十三秋。多人王氏夫人名大义，抚养丞相恩德厚，怎奈我为情什么缘？我演唱辕门重重压心头。什么啊？他还未知你娘在华山被拘囚。13载母子天涯各一方。还未知何时骨肉能聚。 凄凉辽宫怨呢，是吕丽英老师的代表作之一。吕老师在这出戏当中是塑造了一位美丽、聪慧、精通音律，但是不幸被奸人陷害的辽国皇后的形象。 那么其中呢，萧皇后在狱中的一段对月长叹，非常的凄婉动人。那么接下来，上海越剧院的优秀吕派花旦张咏梅就将为大家献上这段唱。 让我们欢迎张咏梅。老和尚临行话衷肠，说赵王居心险恶似虎狼。年初叛乱朱元凶，他杀人灭口心不良。我苦谏君王早其旁，他叛乱将亲心慌张。今日里后宫毒蛇现人坑，分明是郭子仪针线风浪，倘若是赵王见其人怕，只怕顷刻之间战乱兵发，民怨沸腾，家国危亡，一场大祸岂小象。耳边忽闻欢卿鸟。看来今生难以见儿郎。《梁山伯与祝英台》呢，是上海越剧院的经典剧目之一。那么这出戏呢，也是范瑞娟、傅全香两位老师的代表作。 嗯，没错。那么其中的楼台会啊，是梁祝悲剧的高潮，也可以说呢，是观众朋友非常喜爱的一个片段。那么接下来就让我们欢迎上海越剧院的优秀复派花旦陈引为我们带来《记得草桥两结拜》，掌声有请。鸳鸯成双对。可记得牛郎织女把桥交会，可记得啊，情重双双来照应，可记得观音堂前把糖杯，我也曾留下品文玉酸菜，我是拜托师母做大媒，约好了相逢知己乞巧在，我也曾临别亲口许句媒。我只望有情人终能成眷属，想不到美满姻缘了岔开。啊，梁兄啊，我与你梁兄难成对，弟弟是允了马家媒，我与你梁兄难成婚，弟弟受了马家聘，我与你梁兄难成偶啊，弟弟引过马家走了，兄啊，弟弟之命不能为马家厮打亲。难退。和《梁祝》一样，《孔雀东南飞》呢，也是范傅两位老师的代表作。《孔雀东南飞》是一部著名的大悲剧。 对，那么其中的洞房一折呢，一直让观众朋友听的是如痴如醉，荡气回肠。那么今天晚上呢，上海越剧院的著名范派小生张瑞红就将为我们献上这段唱，掌声欢迎。 娘子，你晓得没纵马空错，转眼来已是20年了。夫人啊，独自为金兵杀口神州也。纵马空错20年。十丈总在天家坡下来，长衣马年。我与你离是多，会是少，只长贫不长见。十月寒霜落雨天，秋去春来年复年，才觉得该吃三分少年气，转眼鬓是白发添。 上海越剧院的著名演员方亚芬，是我们大家非常熟悉和喜爱的袁派花旦。 对。 方亚芬的袁派唱腔是韵味十足，回味无穷。 那么今天晚上呢，这位优秀的袁派花旦将为我们献上的是越剧《白蛇传》选段《断桥》。 好不明白的冤家啊！几人欢，总以为百年好合同到老。父爱落平生。我为你开药铺，苦心经营，保和堂是真假，光不双赢。太平岁月，你偏做更迷，竟将茶叶来倾心。端阳金匾，你名为金，我哪顾得，就是一生委屈领子到昆仑。就提那千山万水白日苦啊，为妻险些丧了啊命。一番恩情你全不念，为妻之言你不听，你私上金山把香烧，把法海离间之言你当了真。你一去金山无踪影，我是左盼右等急死人。我三上金山把夫寻，我没奈何与法海动了刀笔。引得青儿多照看，我纸币赚得脱现金。你不见我身带伤，怕临盆腹内疼痛是不见心。腹中之米亲骨肉，你哪有半点夫妻情啊？我总以为今生不再见白云啊。想不到冤家又相逢。在断桥边，你手摸胸膛想一想，前前后后称一称，哪个善哪个恶，谁是仇谁是亲，哪个对你是假意，谁人待你是真心，把亲人当作仇人看，有眼无珠看不清，世事无情无义还真挂孝亲，怒气生命万川，什么善就什么人，拜什么坟，修什么行，你跪天跪地跪良心，你跪得孝亲。与为亲。你跪得那浙江临盆啊。哎，钱云啊，我告诉你啊，这个越剧舞台啊，的确是绚丽多姿，而且是魅力无穷。 对。 你看有些演员嘛，虽然一度离开了舞台，有的甚至到了异国他乡，但是不管走到哪里，他们的心目当中难以割舍的就是那份越剧情感、越剧情结，难以割舍的就是他们心目当中热情的观众。 是这样。那么尹派弟子萧亚呢？我想，啊，也是其中的一位了。那么今天他作为优秀的尹派传人，当然也得为大家献唱一段喽。 那么萧亚今天就要为我们献上一段尹派名剧《沙漠王子》选段《算命》，让我们掌声有请萧亚。 手无琴儿心不酸，自己的命儿我自己算。对面坐着是我心爱人，可叹我有梦不能可。小姐。开言叫声好小姐，王子的命儿你听仔细，他是个眉清目秀聪明儿，西沙王公好子弟，父母钟爱是珍宝，金丝玉佩做标记，玉佩上沙漠王子四个字，千载万世永不易。尊王日子多欢乐，谁知平地风不起，爱到旁边找不赢，他们一家骨肉各分离，多亏是娘忠心救王子，他从宝剑之下逃出呀去。光阴流水容易过，一计过去又一计。王子长成到17岁，人海飘亡在客地。无意之中遇公子，梦》是唱遍了大江南北，一个林黛玉是深入到千家万户。可以这么说啊，这个林妹妹简直就成了王文娟老师的别名。 哦，对。那么，说到这个王牌传人呢，有很多王牌传人都演过《红楼梦》。 对。 但是上海越剧院的著名演员单养平塑造的林黛玉啊，不仅形似，而且神似，是王牌传人中的佼佼者。接下来就让我们掌声欢迎单养平为大家演唱《黛玉葬花》。 鸟落地纷流逝，穿过花间。天无处，待月低，风送水声。人生大，大观园，四季是春。无言中恰正是一如人。狂风过处弄人人。牡丹谢朝阳旁黑。杨柳带愁，桃花恨。这花朵儿，与人一般愁悲悯。我亦曾芳心随功名，千条情意随知音。我只为写心心连同情，不教你沿路无义遭人怜。却是失去道理问，始终相为看，来了林妹妹，当然少不了宝哥哥吧？ 宝哥哥。 这个一说到宝哥哥贾宝玉啊，也可以说简直成了徐玉兰老师的爱称。那么今天为我们演唱宝哥哥的呢，是徐玉兰老师的得意门生，著名徐派小生钱惠丽。 哎，观众朋友，让我们再次掌声有请钱惠丽为大家演唱《红楼梦》选段《金玉良缘》。林妹妹，今天是从古到今，天上人间，是地间春心满意的人。好了，观众朋友，今天的东方红韵盛世乐苑迎盛会的首场演出就到这里结束了。 再次感谢电视机前观众朋友们的收看，朋友们再见。 再见。